نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کا بر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کے مولا، خطاکاروں سے درگزر کرنے والا، خطاکاروں سے درگزر کرنے والا، بداندیشوں کے دل میں گھر کرنے والا، اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ সাহাবায়ে কেরাম অল প্রতিশোধর জজবা লই মক্কাবাসীরে ক্ষমা ন গরিবো, প্রতিশোধ লইবো, এই স্লোগান দিয়ার। যিবা সবচেয়ে বেশি নির্যাতিত অইয়্যে মক্কাবাসীর হাছে, এই নবী ইবা হদ্দে আজিয়া বদলা লইয়্যুম দে নয়, বেগ্গুনরে মাফ গরি দিয়্যুম দে, সুবহানাল্লাহ। আল্লাহর পয়গাম্বর মক্কা বিজয় গরিল, মক্কা বিজয় গরি আল্লাহর ঘরর ভিতরে ঢুকি নিজর হাতে মূর্তি যত আছে বেগ্গুন ভাইঙ্গে। আঁরার নবী নিজর হাতে সমস্ত মূর্তি ভাইঙ্গে। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইতে ধরিয়েরে মুসলমান অলর ইতিহাস অইয়্যে দে মূর্তি ভাঙনর ইতিহাস, মূর্তির সামনে প্রণাম গরনর ইতিহাস মুসলমানর নাই। তুই এডে কিল্লাই গেইয়্যস? গেইয়্যস গেইয়্যস, আরো রোজা তো ফুজা এক বুলি কইয়েরে, এদ্দুর ভিতরে কিল্লাই গেইয়্যস গই? উগ্গা ভোটর লাই দিন গরা ফরে না, এই যে ভোটর নে নাকি যদি আগাগোড়া ভোট অই যার গই তুই জানস না? ঘিন ফিত্তে হায়া শরম লজ্জা হদিন বেগ্গিন গেইয়্যে। কি রাজনীতি হদিন বারি। ফুরা জিন্দেগি ভর আব্রাহাম লিংকনর গণতন্ত্রর গোলাম বানাই রাইবো দে, কিচ্ছু গরিত ফাইত্তি ন। হনে কি গরিবো দে? আগে না স্বৈরাচার শাসক আছিল, ইসলাম বিদ্বেষী আছিল দে। ইস্কুলর মইধ্যে উগ্গা কোরআনর শিক্ষক নিয়োগ দি ন ফারস। ইয়ে বাধা হনে দের দে? ইয়ে কে দি ন ফারস? বেগ্গুন ফুতুল, ইন গুটি চালের দে আমেরিকাত। এন ইসলাম ব্যবহার গইল্লে মানে ইসলামও নয়, নুরুস সালামও নয়। আল্লাহর পয়গাম্বর মক্কা বিজয়ের দিন নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাইঙ্গে, ভাঙ্গিয়েরে আল্লাহর পয়গাম্বরর শুকরিয়ার নামাজ আদায় গরি আইয়েরে মক্কাবাসী অলর সামনে ঐতিহাসিক ভাষণ দিবো। মক্কার নতুন প্রেসিডেন্টর ঐতিহাসিক ভাষণ। সারা পৃথিবী চাই থাইক্যে খবর কি যার, এতে তো লাইভ নাই, ভিডিও নাই, কিন্তু খবর কি যার, ইয়ান সারা পৃথিবী চাই থাইক্যে। যেই পয়গাম্বররে আজিয়াত্তুন 8 বছর আগে এই মক্কাবাসী অলে আজিয়াত্তুন 8 বছর আগে নিজর মাতৃভূমি ত্যাগ গরিবল্লা বাইধ্য গরিগিল। দীর্ঘ 13টা বছর মক্কা শরীফর মইধ্যে নির্যাতন গরিগিল। ইবা যে আজিয়া প্রেসিডেন্ট অইয়্যে কি গরের চাই? 16 বছর নির্যাতন গরিগিয়ে দে, 16 বছর ফরে আঁই এই যে নুয়া আইয়্যি, আইবার এক্কা এক্কা সম্ভাবনা দেহা যার দে। এই যে মাত্র ব্যানার ছাবাইয়েরে মনোনয়ন প্রত্যাশা গরির দে। এই অবস্থাত যদি আঁই এমন প্রতিশোধী অই যাই গই, যিবারে দীর্ঘ 13টা বৎসর ফইয্যন্ত নির্যাতন গরিগিয়ে, নিজর মাতৃভূমি ত্যাগ গরাই এডেও নির্যাতন গরিগিয়ে, আবার গত বছর এক্কা আল্লাহর ঘরত উমরা গইত্তো আইতো চাইয়্যে দে, ইয়ো বাধা দিয়ে, ইবা যেঁত্তে ক্ষমতা ফাইয়্যে, ইবা কেন গরে চাই, সমস্ত মক্কাবাসী অল বেগ্গুনে চাই দেক্কে। আল্লাহর পয়গম্বর আইয়েরে ডাক মারের, "أما ترون أني فاعل بكم؟" ও মক্কাবাসী অল, তোঁয়ারার ধারণা কি, আঁই তোঁয়ারার লাই কি আচরণ গরিয়ুম? তহন মক্কাবাসী অল আঁরার নবীরে ফাম দের, মুহাম্মদ, আঁরা এত্ত অইতে জানি দে, আগে অইতে আঁরা জানি দে, জিন্দেগিত্তুন হনকিয়াত্তুন বদলা ন লঅ, বেশি বেশি মাইনষরে মাফ গরি দঅ। সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, হাঁ, আঁই জিন্দেগিত হনকিয়াত্তুন ব্যক্তিগত বিষয়ে বদলা ন লই, মাফ গরি দি। আজিও আঁই তোঁয়ারার লাই ওই আচরণ গরিয়ুম, যেই আচরণ আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালাতু ওয়াস সালামে নিজর ভাই অলর লাই গরিগিল, আজিও আঁই মক্কাবাসীর লাই সেই আচরণ গরিয়ুম। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর ভাই অলে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে গর্তত ফেলাই দিল। এত্তুন আল্লায় তুলিয়েরে মিশরর বাজারত লই যাই, উজনে উজনে স্বর্ণ দি আজিজে মিশরর ঘরত ফোঁছাই, এত্তুন আল্লায় পরীক্ষা গরিবল্লাই জিয়লখানাত লই যাই, 12 বছর বাদে জিয়লত্তুন বাইর গরি পাক্কা গরি খাদ্যমন্ত্রী বানাই, ইয়ার 2-4 বছর ফরে যাইয়েরে আল্লায় ফুরা মিশরর রাজা বানাই দিয়ে দে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে। ইউসুফ আলাইহিস সালাম রাজা অনর ফরে যে সমস্ত ভাই অলে ষড়যন্ত্র গরিগিল, ভাই উনর লয় যেঁত্তে সাক্ষাৎ অইয়ে, ইউসুফ আলাইহিস সালাম এক শব্দ দি ভাই বেগ্গুনরে মাফ গরি দিয়ে, لا تثريب عليكم اليوم يغفر الله لكم وهو أرحم الراحمين. قال النبي عليه الصلاة والسلام: اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہوں اور مظہر اسرار ہوں۔ مطلع انوار ہوں اور مظہر اسرار ہوں۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী হাটহাজারী উপজেলার অন্তর্গত পশ্চিম কোয়াইশ আশরাফিয়া কাসেমুল উলুম মাদ্রাসা ও হেফজখানার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতিমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি দ্বীনি মাহফিলর নিসবতে, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই জলসাত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে আল্লাহর হাছে শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ মাদ্রাসারে কবুল গরুক। এই মাদ্রাসা পুরা এলাকাবাসীর হেদায়ত এবং নাজাতর জরিয়া বানাই দিক। আঁর ভাই জনাব মাওলানা আব্দুস সত্তার ইসলামাবাদী সাব সহ আরো যেদুগ্গুন উস্তাদ অলে খেদমত গরের, আল্লাহ বেগ্গুনর খেদমতরে কবুল গরুক। যে যেভাবে সহযোগিতা গইর্গে বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল দান গরুক। আল্লাহ আঁরার আকাবের অলর রুহানি ফুয়ুজাত এই মাদ্রাসাত জারি গরি দিক। আঁর আগেদি অনরার সামনে অনেকক্ষণ লম্বা সময় গুরুত্বপূর্ণ রুহানি ইমানি নসিহত পেশ গরিগন। পীরে কামিল বর্ষীয়ান আলেমে দ্বীন, ঢাকা জামিয়াতুল আনোয়ার মাদ্রাসার সম্মানিত মুহতামিম ও শায়খুল হাদিস, প্রখ্যাত আলেমে দ্বীন, আঁরার চট্টগ্রামরই কৃতি সন্তান হযরতুল আল্লাম আলহাজ হযরত মাওলানা মুফতি কামাল উদ্দিন শিহাব কাসেমি দামাত বারাকাতুহুমুল আলিয়া হযরতে যা বয়ান গরিগে, আল্লাহ আঁরা বেগ্গুনরে সে মোতাবেক আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ তেলাওয়াত গরিগি। মাহফিল এন্তেজামিয়া কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে দে, খুলুকে আজিম। অর্থাৎ আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চরিত্র যে খুলুকে আজিম, এই বিষয়ে কিছু হতা হইবল্লাই। হতা শুরু গরিবার আগে আল্লাহর হাছে আঁরা বেগ্গুনে দোয়া গরি, আল্লাহ আঁরা বেগ্গুনরে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শে আদর্শবান অইবার তৌফিক দান গরুক। পৃথিবীত যুগে যুগে যত মানুষ আল্লাহ দুনিয়ার মধ্যে সৃষ্টি গরিগে, আল্লাহর ফরে আর সব কিছুর ঊর্ধ্বে যিবার স্থান, ইবা অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার নবী সর্বশ্রেষ্ঠ নবী, আঁরার নবী সর্বশেষ নবী। পৃথিবীত আল্লাহর সৃষ্টি জগতর মধ্যে নবীর সমকক্ষ আল্লাহ আর হনিকারে ন বানায়। ইয়ান আঁরা বেগ্গুনর আকিদা। এতল্লা যারা যারা নবীর প্রশংসা গইত্তো গিয়ে, ইতারা বেগ্গুন প্রশংসা গইত্তে গইত্তে নিজে অরান অই গিয়ই, আত্মসমর্পণ গরিগিয়ে, সারেন্ডার গরিগিয়ে, কিন্তু নবীর প্রশংসা গরি শেষ গরিত ন ফারে। এত বড় মহান একজন নবী আল্লায় আঁরারে ফাটাইয়ে, আঁরার বাকত ফেলাইয়ে। এতল্লা আঁরার নবী যেন মহান, নবীর বাল্যকালও মহান, যৌবনকালও মহান। এমনকি রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগির প্রতিটা মুহূর্ত অইয়ে দে মহান এবং বেমিসাল, দৃষ্টান্ত নাই, মেসাল নাই। এরকম একখান পূর্ণাঙ্গ, পরিপূর্ণ, পবিত্র জীবনের অধিকারী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লাই আল্লায় আঁরার নবীরে চারিত্রিক সার্টিফিকেট দের। কি হঅ? وإنك لعلى خلق عظيم। আল্লাহ হদ্দে, হে আমার হাবিব, আমার বন্ধু, অনর চরিত্র মহান চরিত্র। আজিম শব্দ হই, শব্দ খিয়াল গইল্লে বুঝিবা না, না। আজিম শব্দ ইবা আল্লায় ব্যবহার গরি দে নিজর লাই। সুবহানা রব্বিয়াল আজিম। ওয়া হুয়া রব্বুল আরশিল আজিম। আর ইন্দি হদ্দে লাআলা খুলুকিন আজিম। আল্লায় আঁরার নবীরে যে চরিত্র দিয়ে, ইয়ান অইয়ে দে খুলুকে আজিম। খুলুকে আজিম মানি চরিত্রর একেবারে উচ্চ পর্যায়ের চরিত্র। চরিত্র তিন প্রকার। এক্কা গরি মাতা ফরিবো, চরিত্র হ প্রকার? উগ্গুয়ারে হয় দে খুলুকে হাসান। শব্দ মনে রাইক্কো ন, ব্রাজিল আর্জেন্টিনাত্তু কঠিন নে। ও মুখস্থ রাইতে, ও মুখস্থ রানি ফারা ন। খুলুকে হাসান, হাসা জবাব খুলুকে হাসান। 2 নম্বর খুলুকে করিম, খুলুকে করিম। 3 নম্বর খুলুকে আজিম, খুলুকে। খুলুকে হাসান হয় দে, হনিকিয়ে যদি অনর ক্ষতি গরে, গেইল দিয়ে, কুত্তা ডাইক্কে, বিলাই ডাইক্কে, ওয়াবি ডাইক্কে, বেদাতি ডাইক্কে, এইল্লা গালাগালি গরিগিয়ে। তো অনে কেন গইল্লেন? বদলা ন লইয়েরে মাফ গরি দিলেন। বদলা ন লই মাফ গরি দিলেন। অথবা যেদ্দুর অনরে ক্ষতি গরিগিয়ে, এদ্দুর বদলা লইলেন। যেদ্দুর অনরে ক্ষতি গরিগিয়ে, ইয়াত্তু বেশ ন। কোরআন শরীফর মধ্যে আছে দে, বদলা ন লইয়েরে মাফ গরি দন ভালা, কিন্তু ওয়া ইন আকাবতুম, যদি বদলা লদ্দে অয়, ফাআকিবু বিমিসলি মা উকিবতুম বি, যেদ্দুর অনর ক্ষতি গরিগিয়ে অনে এদ্দুর বদলা লইত ফারিবেন। হনিকিয়ে অনরে উগ্গুয়া চঅর মারিগিয়ে, অনে উগ্গুয়া চঅর মারিত ফারিবেন দে। এন ন অইবো, আঁর ইক্কা চাইলে দে চোখ গালি দিম, এন ন অইবো। চাইলে কেনে চোখ গালি দিবে? তাইলে খুলুকে হাসান হয় দে, হনিকিয়ে অনর ক্ষতি গরিগিয়ে, অনে ইবাত্তুন বদলা লইবেন দে হদ্দুর, যেদ্দুর অনর ক্ষতি গরিগিয়ে, এদ্দুর বদলা লইলেন। ইয়াত্তু বেশ ন। ইবারে হয় দে খুলুকে হাসান। আর উগ্গুয়ারে হয় দে খুলুকে করিম। ইবা অইয়ে দে বদলা ন লইয়েরে মাফ গরি দন। বদলা ন লই মাফ গরি দন। হনিকিয়ে অনর ক্ষতি গরিগিয়ে, অনে বদলা ন লইলেন, মাফ গরি দিলেন। ইবা অইয়ে দে খুলুকে করিম। আর উগ্গুয়া আছে দে খুলুকে আজিম। ইবা অইয়ে দে হনিকিয়ে অনর ক্ষতি গরিগিয়ে, অনে বদলাও ন লইলেন, মাফও গরি দিলেন, উল্টা যিবা অনর ক্ষতি গরিগিয়ে, ইবারে আরো উল্টা অনে উপকার গইল্লেন। হতা বুঝাই ন জানি। বদলাও ন লন, মাফও গরি দিলেন। ও হতা বুঝা যার না আর কি? আমি তুমি হোয়া ফরিবো না? ইবা ঠিক আছে না? বদলাও ন লইলেন, মাফও গরি দিলেন, যিবা ক্ষতি গরিগিয়ে ডাইয়েরে ইবারে চাও হাবাইলেন। ও মই কে বা চা হা। মাইনষে হদ্দে, "কিরে ওডো? ইতার এক্কা চা হাবো। ইতে তোর ইন্দে ক্ষতি গরি গিয়ে?" হদ্দে, "ক্ষতি গরি গিয়ে তো। ইতার আঁই ইতার ক্ষতি গইল্লে দুনোজন ক্ষতিগ্রস্ত অই যাইমু। এতল্লা ইতার ক্ষতি ন গইল্লাম, মাফও গরি দিলাম। এহন আঁই ইতারে বদলা কিভাবে দিয়ুম? চা হাবাইদ্দে কিয়ল্লাই? চা হাবাইয়েরে মাফ গরি দিয়েরে চা হাবাই ইতার উপকার গরি দে, ইয়াত্তুন বড় প্রতিশোধ পৃথিবীত আর নাই।" ইতারে শিক্ষা দিলাম দে অনে চরিত্র কি জিনিস, মানুষ হারে হয়। এতল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় যেই চরিত্র দান গরি গিয়ে, ইবা অইয়্যে দে খুলুকে আজিম। খুলুকে আজিম হয় দে হারে? হনিক্কা ক্ষতি গইল্লে ইবার এক নম্বর অইয়্যে না? বেগ্গুন উরুসুত মশিন্নে ফেনা অয়, চাই থাকিয়া দে কিয়ল্লা, ন মাতর দে কিয়ল্লা? এক নম্বর, মাফ গরি দন, বদলা ন লন। এক নম্বর, বদলা ন লন। দুই নম্বর, মাফ গরি দন। তিন নম্বর, উফহার গরন। ফারিবান না, না? হইতে সহজ দে। আঁই তো ওই মানুষ। সামাইন্য এক্কা গরি চলাফিরার ফথর মইধ্যে আঁর গাত বাইজ্জে দে, ঢেক্কা মারি ফইত ফেলাই দিয়ে দিন অনে। আঁই তো এই মানুষ। অথচ আঁরার নবীর চরিত্র, আঁই এনে আশেকে রসুল দে, কিন্তু নবীর চরিত্রত্তুন অনেক দূরে আঁরা। আঁরার নবীর চরিত্র অইয়্যে দে খুলুকে আজিম। খুলুকে আজিম মানে আঁরার নবী জিন্দেগিত হনকিয়ত্তুন বদলাও ন লয়, মাফও গরি দিতো। আবার আঁরার নবীর যারা যারা ক্ষতি গরি গিয়ে, নবীয়ে যাই যাইয়েরে তারা বেগ্গুনর উপকার গইত্যো। সুবহানাল্লাহ। যেমন হাদিস শরীফর মইধ্যে আছে, খুলুকে আজিম হারে হয়? এই খুলুকে আজিমর তফসিরত যাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজে বয়ান গরেদ্দে, হদ্দে, "صل من قطعك", হনিক্কায় অনল্লাই সম্পর্ক ছিন্ন গরি গিয়ে, অনে ইতারাল্লাই সম্পর্ক বজায় রাখন। "واعف عمن ظلمك", হনিক্কায় অনর উঅর অত্যাচার গরি গিয়ে, জুলুম গরি গিয়ে, মাফ গরি দন। "وأحسن إلى من أساء إليك", হনিক্কায় অনর ক্ষতি গরি গিয়ে, অনে ইবার উপকার গরন। এই ইয়ানর সমষ্টির নাম অইয়্যে দে খুলুকে আজিম। আল্লায় আঁরার নবীর চারিত্রিক সার্টিফিকেট দেদ্দে, "وإنك لعلى خلق عظيم"। হে নবী, অনে মহান চরিত্রের অধিকারী। মহান চরিত্র মানে জিন্দেগিত আঁরার নবী হনকিয়ত্তুন বদলা ন লয়, মাফও গরি দিয়ে। আবার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হুজুরর ক্ষতি গরি গিয়ে দে ইতারার উল্টা যাইয়েরে ইতারার উপকার গরি গিয়ে। সুবহানাল্লাহ। যেমন এক ইহুদি নাম অইয়্যে দে লবিদ ইবনে আসম। আঁরার নবীরে জাদু গরি গিয়ে। কেনগরি গরি গিয়ে? রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মাথার চুল মুবারক আঁচুরিতো দে, হুজুরর এক্কান অনি মুবারকত্তুন 11উয়া দাঁত লইয়্যে, অনির দাঁত। হউয়া? 11উয়া অনির দাঁত লই এডে চুল বাজি থাইক্কে দে, এত্তু কিছু চুল লই বিভিন্ন কুফুরি মন্ত্র তন্ত্র ফরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জাদু গরিয়েরে হুজুরর মাথা অস্থির গরি দিয়ে। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফেরেশান, হনো কিছু মনত ন থার, শরীল ভারী ভারী, সিনা জাম হাই গিয়ে ফান লাগের। হনো এক্কান হাম গরিয়েরে আবার গরিবল্লাই চার। ফরাই যার গই। ইন বেগ্গিন সেহেরর লক্ষণ, জাদুর লক্ষণ। মানুষত্তু মুহূর্তর ভিতর হতা ফরাই যাইবো। সিনা জাম জাম অই যাইবো। ভারী অই যাইবো। এই দৃশ্য ইয়ান দেই সাহাবায়ে কেরাম অল, খুদ আজওয়াজে মুতাহহারাত, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বিবি অল বেগ্গুন পেরেশান। আতিক্কা একদিন রাতিয়া আল্লায় চিকিৎসা গরিবল্লাই উগ্গুয়া ডাক্তর আর উগ্গুয়া হেলফার ফাটাইয়্যে। ডাক্তরর নাম জিব্রাইল, হেলফারর নাম মিকাইল। দুনুজন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে ঘুমত চিকিৎসা গরি গেইয়্যই। কি আঁরার নবীর ঘুমর অবস্থার মইধ্যে দুনুজন আইয়েরে দুয়া সূরা নাজিল গরি। উগ্গুয়ারে হয়দে সূরায়ে ফলক, আর উগ্গুয়ারে হয়দে সূরায়ে নাস। উনরে আঁরার দেশত বউত বুড়া বুড়ি অলে বড় কুলউজু দে ছোড কুলউজু হয়। বড় কুলউজু, ছোড কুলউজু, এন হয়। উনর আসল নাম অইয়্যে দে সূরাতুল ফলক, সূরাতুন নাস, দুনুয়ারে একসাথে হোয়া গেলে হয়দে মুআউযিজাতাইন, মুআউযিজাতাইন হয়। এই দুনুয়া সূরা জিবরাইল আমিন আইয়েরে আঁরার নবীরে নাজিল গরি, আঁরার নবীরে ফরি ফুনাইয়্যে। আবার একজনে অপরজনত্তুন প্রশ্ন গরের, হদে ইবা হন? হদে ইবার নাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবাত্তুন কেন অইয়্যে? হদে ইবারে জাদু গরিগিয়ে। হনে গরিগিয়ে? একজন ইহুদি, নাম অইয়্যে দে লবিদ ইবনে আসম। হডে গরিগিয়ে? বিরে জারওয়ান নামক উগ্গুয়া গর্তর ভিতর উজুরর চুল আঁচুরে দে অনির দাঁতর মইধ্যে চুল দি গিরা মারি মন্তর ফরি ওই গর্ত ইবার ভিতরে ফাত্তর চাফাই দিয়েরে উজুররে জাদু গরিগিয়ে। তে এহন এত্তুন ভালা কেন অইবো? হদে আল্লায় দুয়া সূরা ফাটাইয়্যে, উগ্গুয়ার নাম সূরায়ে ফলক, আর উগ্গুয়ার নাম সূরায়ে নাস। দুনু সূরায় মিলি আয়াত আছে দে 11। এই এক আয়াত ফরি ফরি যেত্তে এডে ফু দিবো, সাথে সাথে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জাদুর আসর ইয়ান নষ্ট অই হুজুর পরিপূর্ণ সুস্থ অই যাইবো। সুবহানাল্লাহ। আল্লার পয়গাম্বর জিবরাইল আমিনর দুনু সূরা রাতিয়া ঘুমর মইধ্যে, স্বপ্নর মইধ্যে উন ফুনি, সকালবেলা ফজরর নমাজ ফরি সাহাবায়ে কেরাম অল বেগ্গুনরে বইয়েরে রাতিয়ার ঘটনার বর্ণনা দিল। ও আমার সাহাবী, আঁই দীর্ঘদিন অইতে অসুস্থ, তোঁয়ারা জানো। আঁই অস্থির অস্থির অই গেইলাম। আঁত্তুন হনো প্রকারর হতা মনত ন থাইতো। আঁই যেই টেনশনে আছিলাম, ইন বেগ্গিনর হারন অইয়্যে দে একজন ইহুদি লবিদ ইবনে আসম আঁর অনির দাঁত লই চুল লইয়েরে মন্তর ফরি আঁরে জাদু গরি আঁর মাথা নষ্ট গরি দিয়্যে। কিন্তু আল্লার শুকর আদায় গরির, গত রাতিয়া জিবরাইল আমিনরে ফাটাইয়েরে আল্লায় দুয়া সূরা নাজিল গরি আঁরে স্বয়ংসম্পূর্ণ সুস্থ গরিবার চিকিৎসা আল্লায় নিজে গরি দিয়্যে। সুবহানাল্লাহ। এই ঘটনা যেত্তে সাহাবায়ে কেরাম অলরে হইয়্যে রসুলে, সাহাবায়ে কেরাম অলর ভিতর বিশেষ গরি হযরত উমর রাদিয়াল্লাহু তাআলা আনহু চোখ লাল, তরবারি বাইর গরি গিয়ে, ইয়া রাসূলুল্লাহ, আঁরে এজাজত দন নে, এত বড় সাহস, এই ইহুদ্দিয়ে অনরে জাদু গরিয়েরে অনরে হষ্ট দিবো, এন অই ন ফারে, অনে আঁরে এজাজত দন, এই তরবারি ইয়ান লই এহন যাইয়েরে গর্দন আলগ গরি দিয়ুম। আঁই অইলে কি হইতাম? অই যা, আঁর দলত মানুষ হম নে, পার্টি হম আছে নে, যা বেগ্গুন, ইতে আঁরে এন কেনে গইল্লো, ধরি আন, বান, এন। কিন্তু আল্লার পয়গাম্বরে কি হঅর? আহা। আল্লার পয়গাম্বরে বয়ান ফরমার, ও উমর, শান্ত অই যও গই, শান্ত অই যও গই, ন মারিগিয়ো, মারানিত হনো লাভ নাই। আঁই ইহুদি লবিদ ইবনে আসমরে মাফ গরি দিলাম। শুধু মাফ গরি দি নয়, দোয়া গরির আল্লায়ও তারে মাফ গরি দোক। শুধু আল্লায় মাফ গরুক নয়, আঁই আরো দোয়া গরির দে, লবিদ ইবনে আসম অথবা ইতার গুষ্টিত্তুন অইলেও দলে দলে মুসলমান বানাই কিয়ামত ফইজ্জন্ত আঁর উম্মত বানাই দোক। সুবহানাল্লাহ। আল্লার পয়গাম্বর জিন্দেগিত হনো কিয়ত্তুন বদলা ন লয়, ব্যক্তিগত বিষয়ে হনোদিন হনো কিয়ত্তুন বদলা ন লয়। তার আরেক্কান জ্বলন্ত প্রমাণ, যেঁত্তে আল্লার পয়গাম্বর মক্কা বিজয় গরের, মক্কা শরীফত্তুন হিজরত গরি মদিনা শরীফ যঅনর প্রায় 6-7 বছর ফরে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাতিয়া খাবত স্বপ্নত দেহেদ্দে আল্লার ঘর তোয়াফ গরের। নবী অলর স্বপ্ন অইয়্যে দে ওহি, ইয়ান বাস্তব অইবো হামাহাই। তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে স্বপ্নত দেহেদ্দে আল্লার ঘর তোয়াফ গরের। তো নিয়ম অইয়্যে দে স্বপ্নত দেইলে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফজরর নামাজ ফরি মুসল্লিয়ানে কেরাম, সাহাবায়ে কেরাম অলরে সামনে লই বইয়েরে হুজুরে হনো স্বপ্নত দেইলে ইয়ান ইতারারে হইতো, আর মুসল্লি অলে হনো স্বপ্নত দেইলে ইয়ান হুজুররে হইলে হুজুর ইয়ানর ব্যাখ্যা দিতো। এনো স্বপ্নর ব্যাপারে নিয়ম অইয়ে দেইল্লা। যারে তারে হই ন ফারিবা, তারা স্বপ্ন হইতো চার দোয়ানত। আরো যারে হয়, তারা এন হয়, হদে ভালা অক, হসে না। কি এক্কা স্বপ্ন হইলে হদে ভালা অক। এন হইরে হইবিলে। স্বপ্ন যারে তারে হই ন ফারে। কিয়ল্লাই? স্বপ্নর ব্যাখ্যা এক এক সময় এক এক ডইল্লা অয়। স্বপ্ন এক্কান, ব্যাখ্যা ভিন্ন। যেনে কি রইসুল মুআব্বিরিন ইমাম ইবনে সিরিন রহমতুল্লাহি আলাইহি। ইবার হাঁছে উগ্গো মানুষ স্বপ্নর ব্যাখ্যা লই গেইয়ে দে, ইবা স্বপ্নত দেইক্কে দে রাতিয়া, ইবা চোঁই যিয়ানত থাহে, হাত যিয়ানত থাহে, ইয়ানর নিচে আগুন জ্বলের। ইবনে সিরিনর হাঁছে গেইয়ে। যাইয়েরে হদ্দে, হুজুর, আঁই স্বপ্নত দেইক্কি দে, আঁই রাতিয়া ঘুম গেইয়ি দে, সব ফালং ইয়ানর নিচে অইন জ্বলের। ইয়ানর ব্যাখ্যা কি? ইবনে সিরিনে ব্যাখ্যা দেদ্দে, হদ্দে যাইয়েরে খুরি চঅ গই, এডে স্বর্ণর ডেক আছে। অইনর কালার এদ্দো স্বর্ণর কালার এক ডইল্লা। খুরিয়েরে দেহেদ্দে স্বর্ণর ডেক ফাইয়ে। 6 মাস বাদে একই স্বপ্ন আরেকজনে দেইক্কে। ইতে ইবনে সিরিনত্তু ফুসার লইবার আগে আগে হই ফেলার, হদ্দে আঁইও ফাইয়ি। কিয়া? একই স্বপ্ন দে। হদ্দে গতবারর গুয়া যেত্তে ফাইয়ে, আঁইও ফাইয়ি, শুধু এক্কা গরি মৌলইত্তু ফুসার লন বাকি দে। ইতে এডে সেরি মিক্কে ফেসবুকত দি ফেলাইয়ে। ন বুঝো? মাইনষরে হই ফেলার। আর আব্দুস সত্তার হুজুররে হই ফেলাইয়ে, হদ্দে হুজুর, ইন্দি যিন হাম হাজ বাকি আছে, ও আঁই কিছু গরি দিয়ুম। তা ন অইবো, কা দোয়া গইল্লে অইবো। ই সেরি মিক্কে গফের। ইবনে সিরিনর হাঁছে গেইয়ে। যাইয়েরে হদ্দে হুজুর, আঁই হালিয়া স্বপ্নত দেইক্কি দে, ঘর যিয়ানত আঁই ফালংর নিচে, ফালং যিয়ানত থাহি ইয়ানর নিচে আগুন জ্বলের। ব্যাখ্যা দঅ চাই, স্বর্ণর ডেক না? তে ইবনে সিরিনে হদ্দে তাড়াতাড়ি যা, এতনে ঘর ফুরি গিয়ে নি যা, আইয়েরে দেহেদ্দে ঘর ফুরি গিয়ে। স্বপ্ন দেহানি একই, ব্যাখ্যা ভিন্ন। ইতে আবার দুঁরি আইস্যে, কিরে মলই, তোঁয়ারারে এতল্লা মারে দে না সরকারে? কেন ইয়ে? হদ্দে ইতারে স্বর্ণর ডেকর মালিক বানাই দিলা, আঁর ঘরগান ফুরি দিলা, হারন কি? দুনুজনে স্বপ্নত দেইক্কি দে একই না? ইবনে সিরিনে হদ্দে না, না, স্বপ্ন একই অইলেও ব্যাখ্যা ভিন্ন গিয়ে দে মৌসুমর হারনে। কিয়া? হদ্দে আগে যিবা স্বপ্নত দেইক্কি অইদে উগুর নুগুর শীতর মৌসুম। শীতর মৌসুমত আগুন দেহন গজব নাকি নিয়ামত? নিয়ামত নয় নে? ঠান্ডার মইধ্যে আগুন দেহন নিয়ামত। এই হিসাবে ইয়ানর ব্যাখ্যা অইয়ে দে স্বর্ণ দিয়েরে নিয়ামত। আর তুই ইয়া স্বপ্নত দেইক্কস যে আগুন ইন উগুর নুগুর রইদ, মানুষর গার চাম ফাডি যার গই দেইল্লা গরম। গরমর মইধ্যে আগুন দেহন ইয়ান নিয়ামত না গজব? দেইক্কো নি? মৌসুম বেশকম অইয়ে দে, স্বপ্নর ব্যাখ্যাও কি অই গিয়ে? বেশকম অই গিয়ে। এতল্লা স্বপ্নত দেইলে যিয়ত তীয়ত ন গইপ্পো, আর চার দোয়ানত বই বইরে ন গইপ্পো। ই জানে দে, ব্যাখ্যা জানে দেইল্লা হনো উগ্গা আল্লাহওয়ালা মানুষ অলর হাঁছে যাইবো। আল্লাহর পয়গম্বরে স্বপ্নত দেইক্কে দে, আল্লাহর ঘর তোয়াফ গরের। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নামাজর ফরে যেত্তে সাহাবায়ে কেরাম অলরে হইয়ে, সাহাবায়ে কেরাম অল হদুন এদ্দুর গাট্টি বাঁধা শুরু। ফেট ফুরের দে। ঘর বেগ্গিন এডে দে, অনেকর বউ ফোয়া ফইজ্জন্ত এডে। যেত্তে ইতারা গাট্টি বাঁধের, আল্লাহর নবী হঅর, তোঁয়ারা হডে গাট্টি বাঁধো? তবলিগত যাইবা নাকি? হদ্দে নয় হুজুর। তই? হদ্দে অনে যেহেতু স্বপ্নত দেইক্কন, অনর স্বপ্ন অইয়ে দে ওহি, ওহি মানি বাস্তব অইবো, এতল্লা আঁরা এহনই যাইয়ুম দে তোয়াফ গরিবল্লাই। আল্লাহর নবী হদ্দে এনকা গরো। এক্কা অপেক্ষা গরো না। দেইক্কি তো, আজিয়া যাইদ্দে ইয়ান দেইক্কি নে, ইয়ান আরো কিছুদিন ফরে অইত ফারে না। হদ্দে না, না, হুজুর, আজিয়া যাইগই না, আঁরাত্তু ফেট ফুরের দে, চলন না, ন যাইয়ের না। এন হই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে রাজি গরাই ফেলি। আল্লাহর নবী ফোশাক টোশাক ফিঁদি রেডি অইয়ে। যাইতে যাইতে হুদাইবিয়া নামক জাগাত গেইয়ে, ইয়র মইধ্যে কাফের অলে বাধা দিয়ে, কিছু শর্ত সাপেক্ষে আবার আগিয়ে। এই স্থান ইয়ান তিয়াগ গরি, কাফের অলর হতা বেগ্গিন মানি লই আগিয়ে। আইচ্ছা, অনে হন চাই, হুদাইবিয়ার সন্ধিত আল্লাহর পয়গম্বরে, আঁরার নবীয়ে কাফের অলর সমস্ত শর্ত বেগ্গিন মানিয়েরে আবার আগিয়ে, ইসলাম পরাজিত অই গিয়ে নে? হতা বেগ্গিন মানি লইয়েরে আইগিয়ই, ইয়ানও তো প্লাস পয়েন্ট অইয়ে দে, আগামী বারত মইধ্যে পূর্ণ মক্কা বিজয়ের পূর্বাভাস। আঁরার নবী আইগিয়ে, বাধাগ্রস্ত অইয়েরে আইগিয়ে। ইয়ার এনে 1 বছর ফরে আল্লাহর পয়গাম্বর 10,000 মুজাহিদ সাহাবায়ে কেরাম লই মক্কা বিজয়ের উদ্দেশ্যে যেতে আল্লাহর পয়গাম্বর রওয়ানা দের, সাহাবায়ে কেরাম এমন নয় খুশি, শুধু খুশি দে নয়, ইতারা স্লোগানও দের। কি হঅর? আল ইয়াউম ইয়াউমুল মালহামা। আল ইয়াউম ইয়াউমুল মালহামা। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল স্লোগান দেদ্দে, আজি অইয়ে দে বদলা লঅনর দিন, প্রতিশোধ লঅনর দিন। ও মক্কার কাফের অল, সৌদির ফইসা তো গুনারি লইয়ুম আজিয়া। আজিয়া যেহেতু মক্কার প্রেসিডেন্ট আঁরার নবী, দীর্ঘ 13টা বছর মক্কা শরীফত আঁরারে জ্বালাইয়স, হষ্ট দিয়স, নির্যাতন গরিয়স। আঁরা মাতৃভূমি তিয়াগ গরি মদিনা শরীফ আই গেলাম, এডে আইয়েরেও জ্বালাইয়স, আঁরার বাড়িঘর ভাঙচুর গরিয়স। আবার গত বছর আঁরা উমরা গইত্তো আইতো চাইলাম দে মাঝপথত বাধা দিয়স। ইন এক্কানত্তু এক্কান জঘন্যতম অপরাধ। আজিয়া হনকিয়রে ছাড় দিয়া যাইতো নয়। ও মক্কাবাসী, তৈয়ার অ, তৈয়ার অ, আঁরা আইয়ির। আজিয়া বেগ্গুনত্তুন প্রতিশোধ লইয়ুম, বদলা লইয়ুম। হনে হদ্দে? সাহাবায়ে কেরাম অলে। আতিক্কে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে শব্দ ইবা ফুইন্নে। আল্লাহর পয়গম্বরে শব্দ ইবা ফুনিয়েরে সাহাবায়ে কেরাম অলরে ডাক মারের, ও আমার সাহাবি, আল ইয়াউম ইয়াউমুল মালহামা হইয়্যে দে, বদলা লঅনর দিন, যুদ্ধ গরনর দিন হইয়্যে দে, শব্দ ইবা বদলাই দঅ। আজিয়া অইয়ে দে আল ইয়াউম ইয়াউমুল মালহামা নয়, মালহামার লামরে রা দি বদলি দঅ। আল ইয়াউম ইয়াউমুল মারহামা। আজিয়া বদলা লইয়ুম দে নয়, আজিয়া যারে যিয়ত ফারি বেগ্গুনরে মাফ গরি দিয়ুম দে। সুবহানাল্লাহ। ও নবী ইয়াউমে রহমত লকব পানে ওয়ালা, ও নবী ইয়াউমে রহমত লকব পানে ওয়ালা, মুরাদি গরিবো কা বর লানে ওয়ালা, ফকিরো কা মলজা, জঈফো কা মাওয়া, ইয়তিমো কা ওয়ালি, গুলামো কে মওলা, খতাকারো সে দরগুজর করনে ওয়ালা, খতাকারো সে দরগুজর করনে ওয়ালা, বদআন্দিশো কে দিল মে ঘর করনে ওয়ালা, উতর কর হেরা সে সুয়ে কওম আয়া, اور ایک نسخۂ کیمیا ساتھ لایا۔ সাহাবায়ে কেরাম অল প্রতিশোধর জজবা লই মক্কাবাসীরে ক্ষমা ন গরিবো, প্রতিশোধ লইবো, এই স্লোগান দিয়ার। যিবা সবচেয়ে বেশি নির্যাতিত অইয়ে মক্কাবাসীর হাছে, এই নবী ইবায় হদ্দে আজিয়া বদলা লইয়ুম দে নয়, বেগ্গুনরে মাফ গরি দিয়ুম দে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর মক্কা বিজয় গরিল। মক্কা বিজয় গরি আল্লাহর ঘরর ভিতরে ঢুকি নিজর হাতে মূর্তি যত আছে বেগ্গুন ভাইঙ্গে। আঁরার নবী নিজর হাতে সমস্ত মূর্তি ভাইঙ্গে। তইলে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইতে ধরিয়েরে মুসলমান অলর ইতিহাস অইয়ে দে মূর্তি ভাঙনর ইতিহাস, মূর্তির সামনে প্রণাম গরনর ইতিহাস মুসলমানর নাই। তুই এডে কিল্লাই গেইয়স? গেইয়স গেইয়স, আর রোজার তো ফুজা এক বলি কইরে, এদ্দুর ভিতরে কিল্লাই গেইয়স গিয়ে? উগ্গা ভুটর লাই দিন গরা ফরে না, এই যে ভুটর নে নাকি যদি আগাগোড়া ফুট অই যার কি তুই জানস না? ফিত্তে হাইয়া শরম লজ্জা হদিন বেগ্গিন গেইয়ই। কি রাজনীতি হদিন বাইরে। ফুরা জিন্দেগি ভর আব্রাহাম লিংকনর গণতন্ত্রর গোলাম বানাই রাইবো দে, কিচ্ছু গরিত ফাইত্তি ন। হনে কি গরিবো দে? আগে না স্বৈরাচার শাসক আছিল, ইসলাম বিদ্বেষী আছিল দে। ইস্কুলর মইধ্যে উগ্গো উগ্গো কোরআনর শিক্ষক নিয়োগ দি ন ফারস। ইয়ে বাধা হনে দের দে? ইয়ে কে দি ন ফারস? বেগ্গুন ফুতুল, ইন গুটি চালের দে আমেরিকাত। এন ইসলাম ব্যবহার গইল্লে মানে ইসলামও নয়, নুরুসালামও নয়। আল্লাহর পয়গাম্বর মক্কা বিজয়ীর দিন নিজর হাতে সমস্ত মূর্তি বেগ্গুন ভাইঙ্গে, ভাঙ্গিয়েরে আল্লাহর পয়গাম্বরে শুকরিয়ার নামাজ আদায় গরি আইয়েরে মক্কাবাসী অলর সামনে ঐতিহাসিক ভাষণ দিবো। মক্কার নতুন প্রেসিডেন্টর ঐতিহাসিক ভাষণ। সারা পৃথিবীয়ে চাই থাইক্যে হবর কি যার, এতে তো লাইভ নাই, ভিডিও নাই, কিন্তু হবর কি যার, ইয়ান সারা পৃথিবীয়ে চাই থাইক্যে। যেই পয়গাম্বররে আজিয়াত্তুন 8 বছর আগে এই মক্কাবাসী অলে আজিয়াত্তুন 8 বছর আগে নিজর মাতৃভূমি তিয়াগ গরিবল্লা বাইধ্য গরিগিল। দীর্ঘ 13টা বছর মক্কা শরীফর মইধ্যে নির্যাতন গরিগিল। ইবা যে আজিয়া প্রেসিডেন্ট অইয়ে কি গরের চাই? 16 বছর নির্যাতন গরিগিয়ে দে, 16 বছর ফরে আঁই এইজো নুয়া আইয়ি, ইবার এক্কা সম্ভাবনা দেহা যাদ্দে। এইজো মাত্র বেনা চাবাইয়েরে মনোনয়ন প্রত্যাশা গরিদ্দে। এই অবস্থাত যদি আঁই এমন প্রতিশোধী অই যাইগই, যিবারে দীর্ঘ 13টা বৎসর ফইয্যন্ত নির্যাতন গরিগিয়ে, নিজর মাতৃভূমি তিয়াগ গরাই এডেও নির্যাতন গরিগিয়ে, আবার গত বছর এক্কা আল্লাহর ঘরত উমরা গইত্তো আইতো চাইয়ে দে, ইয়ো বাধা দিয়ে, ইবা যেঁত্তে ক্ষমতা ফাইয়ে, ইবা কেন গরে চাই, সমস্ত মক্কাবাসী অল বেগ্গুনে চাই থাইক্যে। আল্লাহর পয়গাম্বর আইয়েরে ডাক মারের, أما ترون أني فاعل بكم। ও মক্কাবাসী অল, তোঁয়ারার ধারণা কি, আঁই তোঁয়ারাল্লা কি আচরণ গরিগিয়ুম? তহন মক্কাবাসী অল আঁরার নবীরে ফাম দের, মুহাম্মদ, আঁরা এত্ত অইতে জানি দে, আগে অইতে আঁরা জানি দে, জিন্দেগিত্তুন হনকিয়ত্তুন বদলা ন লঅ, বেশি বেশি মাইনষরে মাফ গরি দঅ। সুবহানাল্লাহ। আল্লাহর পয়গাম্বর বয়ান ফরমার, হাঁ, আঁই জিন্দেগিত হনকিয়ত্তুন ব্যক্তিগত বিষয়ে বদলা ন লই, মাফ গরি দি। আজিও আঁই তোঁয়ারাল্লাই ওই আচরণ গরিগিয়ুম, যেই আচরণ আজিয়াত্তুন অনেক বছর আগে আঁর ভাই ইউসুফ আলাইহিস সালাতু ওয়াস সালামে নিজর ভাই অলল্লাই গরিগিল, আজিও আঁই মক্কাবাসীল্লাই সেই আচরণ গরিগিয়ুম। ইউসুফ আলাইহিস সালাতু ওয়াস সালামর ভাই অলে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে গর্তত ফেলাই দিল। এত্তুন আল্লায় তুলিয়েরে মিশরর বাজারত লই যাই, উজনে উজনে স্বর্ণ দি আজিজে মিশরর ঘরত ফোঁছাই। এত্তুন আল্লায় ফরীক্ষা গরিবল্লাই জিয়লখানাত লই যাই, 12 বছর বাদে জিয়লত্তুন বাইর গরি পাক্কা গরি খাদ্যমন্ত্রী বানাই। ইয়ার 2-4 বছর ফরে যাইয়েরে আল্লায় ফুরা মিশরর রাজা বানাই দিয়ে দে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে। ইউসুফ আলাইহিস সালাম রাজা অনর ফরে যে সমস্ত ভাই অলে ষড়যন্ত্র গরিগিল, ভাই উনল্লাই যেঁত্তে সাক্ষাৎ অইয়ে, ইউসুফ আলাইহিস সালাম এক শব্দ দি ভাই বেগ্গুনরে মাফ গরি দিয়ে, لا تثريب عليكم اليوم يغفر الله لكم وهو أرحم الراحمين। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।